తిరుపతి బాలాజీ కాలనీలో రైల్వే బ్రిడ్జి కింద ఉన్నటువంటి పరిస్థితి ఇప్పటి పరిస్థితి. అక్కడ మనం చూస్తున్నాము, చాలా ఉధృతంగా 1 అడుగు పైగా ఉంటుంది అక్కడ గ్యాపు. ముందుకు ఏ విధంగా దూకుతుందో నీరు చూడొచ్చు. నీరు ఆ విధంగా దుంకేంత వరకు ఇక్కడ నీటి లెవెల్ పెరుగుతూనే ఉంటుంది. ఇప్పటికే 1 మీటర్కు పైగా 5 అడుగులకు పైగా నీరు చేరుకుంటుంది బ్రిడ్జి కింద. మనం ఇక్కడ చూస్తున్నాం ఆ వేగానికి మొత్తం నీరు ఏ విధంగా ఇదవుతుందో. ఇక్కడ కూడలి వరకు వచ్చేస్తుంది. ఇక్కడ మనం చూడొచ్చు వెంగమాంబ కూడలి ఇది. ఈ కూడలి సగ భాగం వస్తుంది. ఆ కూడలి నుంచి కూడా లోపల ఉన్నటువంటి డ్రైనేజీలో వాటర్ ఉప్పొంగుతుంది. ఉప్పొంగుతూ దాంట్లో నుంచి నీరు వస్తుంది. ఇక్కడ మనం చూడొచ్చు ఆడ కారుతున్నటువంటి నీరు ఆ కూడల్లో ఉన్నటువంటి డ్రైనేజ్లో నుంచి పొంగుతున్నటువంటి నీరు మనం చూస్తున్నాం. మొత్తం కూడల్లో ఏ విధంగా నీరు పొంగుతోంది అని. తిరుపతి ప్రజలు దయచేసి అప్రమత్తంగా ఉండాలని కోరుకుంటున్నాం. జాగ్రత్త. ఇక్కడ ఈ బ్రిడ్జి వెనకాన ఏదైతే ఆ డ్రైనేజ్ ఉందో దాని పైన ఉన్నటువంటి ప్రతి ఇంట్లోకి నీళ్ళు వచ్చేసి చాలా ఇబ్బందులు పడుతున్నారు. ఆ కాలువ పూడిక తీయకపోవడం వల్ల చాలా నష్టపోతున్న పరిస్థితి కలుగుతోంది. మున్సిపల్ కార్పొరేషన్ అధికారులు ఎవరైతే ఉన్నారో వాన ఆగిన వెంటనే ఆ కాలువలో ఉన్నటువంటి 4 అడుగుల పూడికను తీసివేయాలని కోరుతున్నాం. ఇది పద్మావతి కాలేజీకి వేసినటువంటి రోడ్డు అండి. ఇది ఈ పక్క నుంచి ఇంకో ద్వారం పెట్టారు. ఇంజనీర్లు ఎంత అద్భుతంగా రోడ్డు వేశారో చూడు. ఇక్కడ కాలువ ఉంది, నీరు ఎంత పడుతుంది కూడా కనీస జ్ఞానం లేకుండా వేసినటువంటి రోడ్డు ఇలా కొట్టుకుపోయింది. అది పద్మావతి కాలేజ్ అదనపు గేట్. అది మీకు ఈ సర్కిల్ కూడా చూపిస్తున్నా. అంతే చేద్దాం. చేస్తానా? మొత్తమే పడిపోయింది. ఆ చెట్టు సార్, ఆ చెట్టు అంటే పడిపోయింది. కిటికీ లెవెల్కి ఉన్నాయి సార్. పైప్ లైన్ కూడా కట్టేసింది. పైప్ లైన్ కూడా విరిగిపోయినాయి సార్. రాకపోతాను రాలేదు.
ఎవరిదా ఇదేంటే ఎడా